ดีเนาะ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบักภูมิ Official เนาะ มื้อนี้บักภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวสตาร์เนาะพี่น้องเนาะ ของงวดวันที่ 20 เด้อพี่น้อง กลับมาเบิ่งนำกันเนาะพี่น้องเนาะ นี่ สำหรับลาวสตาร์เนาะ งวดวันที่ 20 เนาะ ให้เด่น 4 5 6 เนาะพี่น้องเนาะ กลับมาเบิ่งผลมันออกนำกันบัดนี้พี่น้อง ข้างบนออก 358 ข้างล่างออก 07 เป็นไงพี่น้อง ก็เข้าที่ตัวเด่นเลยเนาะพี่น้องเนาะ นี่ 58 ตรงๆ เลยครับ ก็ถือว่าปังเนาะพี่น้องเนาะ นี่ก็มาที่ 58 ตรงๆ เลยพี่น้อง ไผได้ก็ดีใจนำเนาะพี่น้องเนาะ บ่าวภูมิก็ดีใจนำเด้อพี่น้องเด้อ ก็ไปกันต่อเนาะพี่น้องเนาะ บัดนี้ของงวดวันที่ 21 เนาะพี่น้องเนาะ สำหรับหวยลาวสตาร์เฮา มื้อนี้ก็ถือว่าปังเนาะ ก็ดีใจกับ FC เนาะที่ได้เนาะพี่น้อง งวดวันที่ 21 สำหรับหวยลาวสตาร์ 21 พฤษภาเด้อพี่น้องเด้อ ไผได้บ่าวภูมิก็ดีใจนำเนาะพี่น้องเนาะ แต่ว่า FC อยากเลี้ยงกาโฟงกาแฟบ่าวภูมิก็เลี้ยงได้เนาะพี่น้องเนาะ ก็ถือว่าปังสองงวดติดเลยเนาะพี่น้องเนาะ สำหรับตัวเด่นเด้อพี่น้อง สำหรับตัวเด่นนะครับเด้อ มื้ออื่นเนาะ สำหรับเลขเด่นมื้ออื่น ได้เลข 0 1 2 ให้เด่น 0 1 2 เนาะพี่น้องเนาะ ให้เด่น 1 กับ 2 0 คือตัวรองเนาะพี่น้องเนาะ กลับมาจับคู่นำกันบัดนี้เนาะ จับ 1 กับ 2 ก่อนเนาะพี่น้องเนาะ จับตัวเด่นก่อน 13 14 0 บัดนี้พี่น้อง นี่ฮะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับหวยลาวสตาร์เนาะพี่น้องเนาะ สำหรับมื้อนี้ก็ถือว่าปังเนาะ นี่คือตัวที่บ่าวภูมิมักเนาะนี่ ไผมักแนวทางบ่าวภูมิก็อย่าลืมฝากกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ สัน Official นี่เด้อพี่น้องเด้อ นี่ช่องบ่าวภูมิ Official เนาะ นี่ฮะ ก็มาเบิ่งชุดสามตัวนำกันพี่น้อง 543 เม็ดเดียวพี่น้อง พี่น้อง นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Official ให้เด้อพี่น้องเด้อ สบายดีครับ